పాదయాత్ర చెప్పిన విధంగా ప్రభుత్వ ఉద్యోగులుగా గుర్తించాలి. జగన్మోహన్ రెడ్డి గారు పాదయాత్ర చెప్పినట్టు ప్రభుత్వ ఉద్యోగులుగా గుర్తించాలి. జగన్మోహన్ రెడ్డి పాదయాత్ర చెప్పినట్టు మమ్మల్ని 12 ఉద్యోగులుగా గుర్తించాలి. ప్రభుత్వ ఉద్యోగులుగా గుర్తించాలి. గుర్తించాలి. ప్రభుత్వ ఉద్యోగులకు ఇచ్చే రాయితీలన్నింటినీ ఇవ్వాలి. ప్రభుత్వ ఉద్యోగులకు ఇచ్చే రాయితీ అన్నింటినీ ఇవ్వాలి. ప్రభుత్వ ఉద్యోగులకు ఇచ్చే అవకాశం అన్నింటినీ ఇవ్వాలి. చేయాలి. మమ్మల్ని పర్మనెంట్ చేయాలి. మమ్మల్ని పర్మనెంట్ చేయాలి. మమ్మల్ని పర్మనెంట్ చేయాలి. వీడియో కూడా తెస్తున్నాను. నేను మాట్లాడతాను. మరి నేను ధర్నా చెప్పి నేను చెప్తాను. నేను ఎవరో ఒకటి మాట్లాడతాను చెప్పాలి. స్టేట్ రైతులు మాట్లాడతాను చెప్పి తీసుకోండి. స్టేట్లో నువ్వు కదా, ఆయన నువ్వు కదా. ఏమ్మా ఏం లేదు. ఈరోజు జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం చంద్రబాబు నాయుడు గారు ఏదైతే చెప్పులు వేసుకున్నాడో ఆ చెప్పుల్లోనే నడుస్తూ ఉన్నాడు. చెప్పులు అయ్యే కాళ్ళు మారిని. నీకు అర్థమవుతుందో అవట్లేదు. గతంలో 270 జీవో తీసుకొస్తే చంద్రబాబు నాయుడు లేదు నేను అధికారంలోకి వచ్చి నేను రద్దు చేస్తాను, మీ అందరిని పర్మనెంట్ చేస్తాను, నేను ఉన్నాను.